저는 디디와 함께 남자 한복을 그려보도록 할게요. 그럼 시작해볼까요? 얼굴부터 그려줄게요. 얼굴을 조금 납작하게 그립니다. 귀는 양쪽에 주름을 넣어서 그리고요. 머리카락을 왼쪽으로 치우치게 한번 그리고 여기는 위로 올라가듯 그리되 한번 머리 끝을 빼주고 남은 부분을 연결해 줄게요. 정수리 부분은 볼록하게 그리면 되고요. 눈은 동그랗게 가운데 부분을 살짝 남긴다고 생각하고 그려주세요. 코 왼쪽으로 볼록하게 그리고요. 웃는 입, 눈 밑에 무늬까지 넣어서 얼굴을 완성했어요. 이제 목과 깃을 그려줄게요. 왼쪽 깃이 내려오게 그리고 오른쪽 깃은 좀 더 길게 그립니다. 뒤에서 나온 깃도 마저 그려줄게요. 그리고 이제 옷고름을 그릴 건데요. 역시 옷고름을 오른쪽으로 튀어나오게 그리고 주름도 그리고요. 주름, 네모란 무늬로 주름을 그리고 여기는 세모. 나머지 긴 옷구름은 역시 손을 그리고 나서 그리도록 할게요. 이제 팔과 손을 그려줄 건데요. 일단 어깨 라인을 여자보다는 처지지 않게 그려주고요. 팔 안쪽 라인을 그려줘요. 손은 바깥으로 해서 안쪽으로 퍼지게 그린 다음 소매통을 그려주고요. 손은 남자는 왼손이 위로 올라오는 게 공수니까 이쪽 먼저 그려서 이렇게 마무리해 줄게요. 그 다음 이쪽 소매통 역시 그리고 이 정도 비슷하게 바깥으로 나오게 그리고 남은 손도 그려줄게요. 소매통에 줄무늬를 4개 넣고 이쪽도 4개 넣어줄게요. 그리고 소매땅 끝을 길게 그려줄게요. 이제 남은 옷고름을 그릴 건데요. 옷고름은 여자 옷고름보다 길지 않게 그리고 하나 더 그려줄게요. 여기 깃에서 고른 부분으로 기역자로 그리고요. 조금 더 무늬를 넣기 위해 한 번씩 선을 더 둘러서 꾸며주도록 할게요. 고름 뒤로는 네모를 그릴게요. 여기에 무늬를 넣을 거예요. 한 번 더 그려줄게요. 바깥쪽 테두리 이렇게 그리고요. 여기에는 옛날 산이나 달, 산, 강을 그려서 꾸며줄게요. 조끼 부분을 좀 길게 아래쪽으로 이어주고요. 바지 부분을 그릴 건데요. 바지는 밑에까지 살짝 퍼진 듯 끝을 모아주세요. 밑에는 데님을 그려놓을게요. 데님 아래 신발은 둥글게 둥글게 하고 이제 신발이 볼록 튀어나오게 그려나오면 돼요. 이렇게 해서 한복을 입은 남자아이가 완성되었습니다.